네, 여러분 안녕하세요. 반갑습니다. 오늘 맞다오 셰프 그렇게 코칭 동영상에 정말 귀한 분을 모셨습니다. 여러분 누군지 궁금하시죠? 바로 울산광역시 제7대 전반기 의장이신 황세영 의장님을 여러분 만나도록 하겠습니다. 박수 부탁합니다. 반갑습니다. 네, 아이고 의장님 진짜 귀한 시간인데 이렇게 인터뷰 해주셔서 대단히 감사합니다. 네. 우선 그래도 저희 유튜브 시청자들한테 아주 따뜻한 인사 말씀 한번 해주세요. 맞다오 셰프. 맞다오 셰프. 네. 예, 저는 울산광역시의회 전반기 의장을 맡고 있는 황세영 의원이라 합니다. 너무 참으로 이렇게 만나 뵙게 되어서 너무 감사하고 고맙습니다. 울산시의회 전반기 의장으로서 여러 가지 어떤 일들이 있었을 텐데요. 처음 취임하면서 가장 역점으로 두었던 일이 있다면 어떤 거였어요 그때? 처음 취임할 때 사실은 저희들이 23년 만에 울산에 정치 권력이 바뀌었기 때문에 그렇죠. 우리 시민들의 어떤 선택이 옳았다는 그런 답을 하기 위해서 정말 혼신을 다 했었는데요. 또 진심을 다 했는데 가장 역점을 두었던 일이 울산 경제가 아주 급격하게 가장 어려웠을 때 잡은 관계로 울산 경제를 살려야 된다는 것. 그래서 울산 우리 시민들의 삶을 보다 더 이렇게 윤택하게 만들어갈 수 있는 그런 의회로서 의장 활동을 해야 되겠다는 그런 각오가 사실 남달랐습니다. 여러 가지 그런 일들이 있었는데 이전 때하고 비교해서 그래도 좀 이 부분이 훨씬 낫다 뭐 자랑할 게 있다면? 6대보다 덜 나는 부분 엄청나게 많죠. 그래요? 예, 그게 우리 시민들한테 제대로 알려지지 않았을 뿐이죠. 우리가 의회에서 할 수 하는 일이 조례를 제정하는 거. 조례가 법이지 않습니까? 그게 결국 우리 시민들 삶과 직결되는 거고. 그 다음에 이제 행정에 대한 사무 감사를 하고 또 예산을 심의하고 또 예산 집행된 내용이 제대로 쓰여지는지에 대해서 또 결산도 하는 여러 가지 기능이 있습니다. 기능인데 민선 7기가 조례가 민선 6기 때보다 4배나 많았어요. 조례가? 쉽게 얘기하면 주민들의 삶의 세심한 부분에 대한 필요한 걸 제도화했다는 것이죠. 그만큼 이제 의정 활동에 열심히 했다. 일을 많이 했다 한마디로? 정말 열심히 일했죠. 그건 아마 언론에서 주변에서 다 지금 이제는 인정합니다. 그리고 두 번째는 의회의 어떤 여러 가지 권한들을 시민들한테 상당 부분 위임했어요. 예를 들자면 의정비 인상이 4년마다 한 번씩 합니다. 정부에서. 그것도 당선되는 당에 연대하도록 돼 있어요. 그래서 언론에서는 의원들이 시민들의 입장에는 이 사람들 이놈들이 당선되자마자 저들 호주머니부터 챙긴다 이렇게 나쁜 이미지가 사실 심겨져 있거든요. 그런데 그걸 이제 의원들이 결정 안 하고 시민들이 결정할 수 있도록 그 권한을 위임했어요. 위임한 겁니까? 그때? 우리 전국 최초로 울산광역시. 그때 여러분 아실지 모르지만 제가 반대 10여일 이상을 반대 데모 주동해서 했었는데 그렇게 생각이 나요. 뭐 단식한다고 누워있고 가슴 아프다. 그걸 아예 그랬어요. 그게 또 옳은 건 줄 알았어요. 아니요. 그러면 그건 나쁜 사람이에요 사실은. 저는 단식까지는 안 했고. 왜냐하면 이게 의회 의정이란 건 이게 우리가 이제 기본적 생활적 임금뿐만 아니라 의정 활동비가 있는데 의정비는 결국은 의정비에 따라서 이 고급 인력들이 이 지방의회에 인입되는 걸 차단할 수가 있어요. 그러면 시민들의 삶을 보다 더 발전시켜내는 데에는 결국은 한계가 올 수밖에 없어요. 결국 나중에 돌아보면 그게 다 시민들을 위하는 거예요, 사실은. 5천만 원짜리 월급제 하고 2천만 원짜리 월급제 하고 어떤 사람이 더 유능한 능력을 발휘하겠습니까? 그렇지 않습니까? 그때는 어찌됐건 이제 경제가 너무 아까 말한 어렵다 보니까 경제는 오히려 다운되는데 이제 그 임금 인상에 막 신경 쓰느냐 하는 그런 부분이 좀 먹히고 또 주장이 맞는 것처럼 보였죠. 그래 이제 그 왜곡하시면 안 된다는 것이죠. 사과드릴까요? 그 왜곡 앞으로 그러지 마세요. 알겠습니다. 앞으로 그렇게. 그래 덕분에 그래서 아예 이제 그거를 시민들한테 그 이제 판단 결정을 시민들 하시라는 거죠. 우리들이 하다 보니까 너 이승만 챙기고 네 것만 생각하고 시민들 안 하지 않는구나 하는 부정적인 왜곡된 그 메시지가 시민들한테 전달되었기 때문에 이건 앞으로 이런 일은 재발되지 해서는 안 되겠다. 그래서 울산시에서 전국 최초로
제도화 해버렸죠. 아, 그거는 상당히 그 나중에 서로 구협하면이나 이런 것들을 잘한 정치가 그럼요. 뭐 그것뿐만 아닙니다. 우리가 사실 울산이 어려워서 현대중공업이 어려워서 네, 동구가 되게 어렵고 어렵죠. 동구가 어려서 울산 경제도 어렵고 뭐 인구도 유출되는 그런 원인들이 단초가 되었는데 우리 현대중공업이 그 당시에 수주가 상당히 없었죠. 우리 이제 공공선박 발주를 그 아랍에미레이트 이런 관계에 페널티를 받아가지고 못 받게 돼 있어요. 근데 그걸 유예 좀 해달라. 우리가 받기는 맞는데 지금이 어려우니까 잠시 좀 이렇게 지연 좀 시켜달라. 그 당시에 우리 의회 들어올 때에도 이미 뭐 법적으로도 안 된다. 뭐 다 언론에서도 그거 다 지나간 걸 뭐 의회에서 당신들 뭐 그 생색내나 그냥 정치 행위한 이렇게 저희들 상당히 폄하했거든요. 네. 근데 의장으로서 정말 정부 부처, 국회, 청와대 천지 사실 백방을 쫓아다니면서 결국은 유예하는데 큰 기여를 했다는 게 가장 큰 사실 자부심. 스스로 그 부분에 대해서 잘했다 한번 해주세요. 정말 잘했죠. 제가 지금 임기가 며칠 안 남았는데 네. 주변 분들이 저를 평가해 주는 게 지금까지 우리 울산광역시의 의장 중에 가장 참 제대로 잘한 의장이다. 이런 평가를 해주는 게 그나마 제가 임기 마무리하는 시점에서 가장 위안되는. 네. 그래, 우리 시민들이 내가 정말 열심히 다하고 진심을 다하고 정말 정성을 다한 그 마음이 오롯이 이걸로 선물 받는구나 싶어서 그게 가장 큰 사실 위안의 축하드립니다. 와, 그렇구나.